안녕하세요. 금호동에 살고 있는 약수왕 김정희입니다. 반갑습니다. 사람이 인생을 살면서 결혼을 한 번 하기도 쉽지가 않잖아요. 선생님은 손님을 보면서 몇 번 한 사람까지 봤어요? 대체적으로 3번 뭐 이렇게 하지. 대체적으로? 대체적으로 3번 하시는 분들, 2번 하시는 분들 뭐 있고 네네네. 뭐 한 번도 못 하시는 분들도 많고. 저는 근데 궁금한 게 그런 3번 하는 분들은 사주에 나와 있는 거예요? 그렇지 아무래도 적응을 못 아, 하니까. 진짜요? 그게 우리가 여자 복이 있다, 남자 복이 있다, 뭐 이렇게 표현하잖아, 그렇지? 네네네. 제가 그래서 오늘 사주 한 명 가져왔는데 응. 이분은 인생에서 몇 번 정도 해야 맞는 건지 몇 번 정도 들어올지 한번 봐주세요. 연세가 좀 있으세요? 아... 근데 이 사람은 있잖아. 뭐 연세가 많으니까 뭐 저거 하는데 실질적으로 젊었을 때나 이렇게 놓고 보잖아, 그지? 성품이 강해. 강하다. 어. 강하다는 게 어떤 말씀이시죠? 직성이 강하다 이제 표현하는데 이 사람은 신기가 많은 사람이야. 신기가 많은 사람은 조상의 기운을 잘 탄다 이제 볼 수가 있는데 네네네. 이 사람은 뭐를 해도 만족성이 없어. 그 일방적인 게 많아. 직성이 강한 사람은 네. 뭐냐면 자기 생각이 강하다는 뜻이거든. 자기 생각이 강하다. 네. 자기 생각이 강하니까 우리가 직성이 강하다 이제 하는데 네네. 자기 스스로가 판단하는 거지, 그치? 자기 생각하고 자기가 판단하고 하는 건데 직성이 강하다 이제 하는데 이 사람 마음을 이렇게 들여다보면 실질적으로 이 사람 마음에 상처가 많은 사람이야. 상처가요? 상처가 많아. 어떤 상처가 좀? 사람에 대한 상처지. 외로움에 대한 상처. 진짜요? 외로움에 대한 상처가 많고 네. 또 홀로라는 그 상처가 있어. 아, 이 사람이요? 그렇기 때문에 이 사람은 주위에 사람을 옆에 두는 경우가 많을 거야. 아. 왜냐하면 외로움의 상처이기 때문에. 홀로의 상처. 네네. 홀로 있는 게 싫어. 이 사람은 홀로가 있는 게 못 견뎌. 누군가 옆에 있어야 돼. 사람이 옆에 있어야 돼. 자기가 누구를 찾아가더라도 가야 돼. 본인의 옆에 빈자리를 못 견뎌. 견디는. 못 견뎌. 그게 이것도 하나의 일종의 우리가 삶에 속하다 보니까 일종의 마음의 병이 생긴 거지, 그치? 근데 이 사람을 딱 놓고 이렇게 놔놓고 봤을 때는 남들은 봤을 때는 이상하게 여길지는 모르겠지만 네. 근데 내가 봤을 때는 이 사람은 상처가 많은 사람이야. 진짜. 외로움의 상처요, 홀로의 상처다 이제 네. 했으니까 네네네. 이 사람은 누군가가 나를 떠난다, 네. 나를 버린다, 네네. 이게 싫어, 못 견뎌요. 아마 자기가 먼저 사람을 버리면 버리려고 하겠지, 그치? 왜? 버림받는 게 싫으니까. 네네네. 그게 강하다 이거지. 그렇구나. 강하다. 그러면은. 그게 병이 이 사람이 최고 클 거야. 그래요. 그러면 이분 제가 처음에 말씀드렸잖아요. 결혼 같은 경우에도 그러면은 많이 있을 수도 있네. 옆에 뭐 그렇지. 견딜 수가 없으니까. 근데 이 직성이 또 강한 사람은 있잖아. 일방적으로 자기밖에 모르잖아. 네네네. 자기밖에 모르니까 자기가 좋으면 좋은 대로, 싫으면 싫은 대로 가야 되거든. 그런 성미니까. 마음이 이 사람은 변해. 변한다니까. 그래요. 이 사람을 미친 듯이 좋아했다가 네. 아니면 탁 버려버리고 또 이 사람을 미친 듯이 좋아했다가 아니면 탁 버려버리고 그 변하는 거지, 그치? 일편단심은 될 수가 없는 거지. 이분이 아무튼 결혼을 하신 분이 20살 넘게 난
연하분이랑 결혼을 했어요. 그런 사람한테 사랑하는 감정을 느껴. 이 사람은 또 해. 그 순간에는 푹 빠진다니까. 이 사람은 푹 빠진다니까. 그럼 그 분이랑 지금 잘 살고 있는데 혹시나 안 좋은 결과가 또 나올 수도 있어요. 나올 수 있지. 아, 또 있어요? 그렇지, 있지. 아 그래요. 또 있다. 음. 이분이 그거 말씀드릴게요. 아 근데 신기한 거는 이분이 결혼만 4번이나 했어요. 이 정신을 갖고 있으면, 이 마음을 갖고 있으면 그렇게 할 수, 4번도 할 수 있고 5번도 할 수 있어. 아 그래요. 4번이나 했는데 선생님 말을 가만히 잘 들어보니까 아 그게 옆에 뭔가 있어야 사람을 무조건 둬야 되고 그런 이유 때문에 그랬나봐요. 그러면 5번도 할 수 있고 6번도 할 수 그렇지. 있어요? 근데 연세가 너무 많으시잖아요. 근데 그런 뭔가 또 할 수 있다는 거지. 이 사람은 사람이 옆에 없으면 안 돼. 이 사람은 사랑 없이는 살 수가 없는 사람이지. 쉽게 따지고 놓고 보면 네네. 사랑 없이는 못 사는 사람이지, 그치? 근데 이런 거를 본인의 선택이라 그래야 돼요? 아니면 내가 태어난 사주의 길이라고 봐야 돼요? 조상의 기운이 또 많으면 네. 이 사람이 순탄한 인생을 살기는 힘들잖아, 그치? 바람만장한 인생을 살아야 되는 것이고 네. 많은 것을 경험을 해야 되는 사람인데 네. 실질적으로 안정적으로 살지는 못해. 안정적으로 살고 싶겠지, 그치? 네네네. 안정적으로 살고는 싶은데 살지는 못해. 고비고비가 너무 많으니까. 아. 돈에도 풍파요, 인간에도 풍파요, 네네네. 건강에도 또 안 좋아서 또 힘들었을 것이고, 일적으로도 타격이 와서 또 힘들었을 것이고, 네네. 이 사람은 고비고비가 1번, 2번, 3번, 4번, 5, 6번, 7번의 고비가 왔는 건데, 7번의 아픔을 겪어야 되고, 7번의 고비를 겪어야 된다, 이제 했으니까, 얼마나 인생살이가 파란만장하겠어. 남들 보기에는 하려 할지는 모르겠지만, 네네네. 이 사람은 진정이 되면 또 힘들어지고, 또 진정이 되면 또 힘들어지고, 이 사람은 고비고비가 너무 많아. 그래도 옆에서 누군가가 지켜주는 사람이 있고, 네. 있으니까 이 사람이 그걸로 버티고 올 수 있는 세월이 있을 수는 있었겠지만, 이 사람 인생살이 너무 힘들었어. 힘들었대. 외로움의 상처요, 홀로의 상처라 그랬잖아, 그치? 이 사람은 상처라니까. 근데 그거를 저는 궁금한 게 처음에 들어왔던 분이 끝까지 인연을 못 이어간 것도 이 사람이 계속 그런 사주를 타고 나서 그렇지. 그렇게 된 건가 그렇지. 보네요. 그럼 만약에 괜찮은 여자가 들어왔어도 이렇게 될 운명이었어요. 그렇지. 이 사람은? 3년은 좋은데 3년 뒤는 안 좋은 거지. 매 싸워야 되는 거지. 다퉈야 되고 싸워야 되고. 알겠습니다. 누군지 알려드릴게요. 이분은 배우 박영규 씨 이렇게 생기셨어요. 이거 보셨어요? 옛날 분. 네네네. 결혼만 4번을 하셨대요. 심지어 마지막 결혼하신 분은 25살 연하래요. 근데 25살 연하랑 결혼을 하면 의심할 만하지 않아요? 그 사람이 돈을 보고 있나? 그런 막 의심 같은 건 없는 사람이에요. 이 사람은 좋아하면 마음이 가면 끝이지. 진짜요? 쉽게 그것도 인연이 되니까 만나는 거지. 인연이 안 되면 못 만나는 거지, 그치? 그쵸. 진짜요? 이 사람은 또 할 때는 또 확실하게 해. 할 때는 또 확실하게 하고, 네네네. 좋을 때는 확실하게 좋아하는데, 아니면은 다 끊어버리는 그런 승리는 있지. 냉정한 승리는 있지. 날카로운 승리는 있지. 그 아내가 아이를 낳고 싶다 하는데, 그렇게는 못하겠죠. 그냥 여쭤봤어요, 이거는. 아니, 본인도 원하는지 뭔가, 이분도. 그러진 않아. 그러진 않아요. 그러진 않아. 아무튼 뭐 일적으로 아직 연세가 있으셔도 방송에 출연을 하시고 하는데 일적으로도 몇 년 정도 더 할 수 있을까요? 이분은? 더 하지. 이 사람은 끊임없이 하지. 끊임없이 한다? 하지. 그런 기운이 들어와서 하는 거예요? 아니면 본인이 아직 누군가가 나를 찾거나 누군가 나를 불러준다면 이 사람은 언제든지 만사오케이 하고. 맞아. 그거 가는 하나만 거지. 여쭤볼게요. 25살 연하랑 결혼을 했잖아요. 이분을 버릴 수도 있을까요? 그러진 않을 거야. 그러진 않아. 뭔가 두 분이 안 좋아서 다투고, 다투고, 이런 거는 있을 수는 있고, 합의하에 이혼을 할 수는 있겠지만, 근데 중도에 상처를 주거나 그러지는 않는 거로 그래. 그런 인연은 아니다. 그래요. 뒤통수 치고 이런 거는 아니지.
선생님은 그동안 많은 사람들의 궁합을 봐주셨잖아요. 최하고 나이 차이 많이 난 사람이 몇 살이었어요? 24살인가? 같이 오셨어요, 혹시? 아니, 같이는 안 오지. 아, 따로 오지. 여자분이 오셨구나. 그렇지. 오. 17살 차이 나고. 아니, 근데 그런 분은 뭐 때문에 이렇게 딱 끌렸대요, 그냥 그분한테? 그냥 순간적으로 마음이 갔겠지. 나도 자세히는 모르겠어. 20몇 살 차이면은 그런 이성적인 감정이 느껴지나 해가지고요. 그러니까 나도 신기해. 알겠습니다. 이분 그러면은 조심해야 될 점이나 구설 같은 거 있는지 좀. 구설은 그렇게 행동을 뭐 헛되게 하시는 분은 아니기 때문에 네. 뭐 그렇게 망신을 갖는 거나 이런 거는 없다 이제 보면 되지. 아, 그럼 조심해야 될 점이 있을까요? 조심해야 될 거는 건강인데 폐 쪽으로는 조심을 좀 하셔야 되는 걸로. 폐 쪽으로. 폐. 오. 폐가 좀 안 좋은 걸로 보여요. 아, 그게 근데 그러면은 뭐 내년이 될 수도 있고 후년이 될 그렇지. 수도 있고 그런 거네요. 음. 알겠습니다. 음. 그래도 마지막으로 좀 잘 살라고 한마디 해주세요. 온 기회니까 열심히 사세요. 감사합니다.